హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లహరి వరల్డ్. ఈ చల్లని కూల్ క్లైమేట్లో వేడివేడిగా మనం సింపుల్గా ప్రెషర్ కుక్కర్లో నాటుకోడి పులావ్ని ఎలా తయారు చేసుకోవాలో ఈరోజు తెలుసుకుందామా. చాలా క్విక్గా తయారు చేసుకోవచ్చు, టేస్ట్ అయితే నెక్స్ట్ లెవెల్లో ఉంటుందండి. ఇంకా లేట్ చేయకుండా మనం సింపుల్ అండ్ వెరీ టేస్టీ నాటుకోడి పులావ్ తయారీ విధానాన్ని చూసేద్దాం. నాటుకోడి పులావ్ తయారీ కోసం ముందుగా మనం స్టవ్ పైన కుక్కర్ పెట్టుకుని దీనిలో మనం 2 టేబుల్ స్పూన్ల నూనె అలాగే 1.5 టేబుల్ స్పూన్ల నెయ్యిని వేసుకుందాం. నూనె వేడైన తర్వాత దీనిలో మనం బిర్యానీ స్పైసెస్ని యాడ్ చేసుకోవాలి. అంటే లవంగాలు, దాల్చిన చెక్క, అనాస పువ్వు, మరాఠీ మొగ్గ ఇవన్నీ వేసేసుకుని ఒక 2 నిమిషాలు మనం లో ఫ్లేమ్లో ఫ్రై చేసుకున్న తర్వాత సన్నగా తరిగిన 1 కప్పు ఉల్లిపాయ ముక్కలు అలాగే 2-3 పచ్చిమిరపకాయలను ఇలా తరిగి యాడ్ చేసుకుందాం. దీంట్లోనే మనం రుచికి తగ్గట్లుగా ఉప్పును కూడా యాడ్ చేసుకుని అంతా కలుపుకుని ఉల్లిపాయలను దోరగా వేయించుకోవాలి. చూడండి ఉల్లిపాయలు ఎంత బాగా వేగాయో. ఇప్పుడు దీంట్లో మనం 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని వేసుకుని పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలి. దీంట్లోనే ఒక పెద్ద టొమాటోను ఇలా చిన్న ముక్కలుగా కట్ చేసుకుని టొమాటోను కూడా యాడ్ చేసేసుకుందాం. కొద్దిగా కొత్తిమీర తరుగు, పుదీనా తరుగును కూడా వేసుకుని వీటన్నిటిని మనం మూత పెట్టుకుని టొమాటోలు సాఫ్ట్ అయ్యే వరకు మగ్గించుకోవాలి. చూడండి కాసేపట్లో టమాటో ముక్కలు ఎంత చక్కగా మగ్గాయో. ఇప్పుడు దీనిలో మనం 1 టీ స్పూన్ గరం మసాలా పొడి అలాగే 1.5 టీ స్పూన్ల ధనియాల పొడి, 1/2 టీ స్పూన్ జీలకర్ర పొడి, 1.5 టీ స్పూన్ల కారం, 1/2 టీ స్పూన్ పసుపును యాడ్ చేసుకోవాలి. పసుపు క్లిప్ మిస్ అయిందండి, మీరు యాడ్ చేసుకోండి. ఈ మసాలాలన్నింటినీ లో ఫ్లేమ్లో ఒక 2 నిమిషాలు ఫ్రై చేసుకున్న తర్వాత దీనిలో మనం 1 టేబుల్ స్పూన్ పెరుగును యాడ్ చేసుకుందాం. లో ఫ్లేమ్లో పెట్టుకుని పెరుగును చక్కగా అంతా కలిసేటట్లుగా కలుపుకోవాలి. ఇలా కలుపుకుని మరొక 2 నిమిషాల తర్వాత దీనిలో మనం నాటుకోడి ముక్కలను యాడ్ చేసుకుందాం. నేను ఈ పులావ్ తయారీ కోసం 400 గ్రాముల నాటుకోడి తీసుకున్నానండి. వీటిని నీట్గా వాష్ చేసేసుకుని దీనిలోకి వేసేసుకుని బాగా కలిసేటట్లుగా కలుపుకుని మనం మీడియం ఫ్లేమ్లో పెట్టుకుని ఒక 10 నుండి 15 నిమిషాల పాటు నాటుకోడి ముక్కల్ని బాగా ఉడికించుకోవాలి. మీకు టైం ఉన్నట్లయితే ముందుగానే నాటుకోడి ముక్కలను మ్యారినేట్ చేసుకుని పులావ్ని తయారు చేసుకుంటే ఇంకా టేస్ట్ బాగుంటుందండి. లేదు క్విక్గా తయారు చేసుకోవాలి అనుకుంటే ఈ ప్రాసెస్ని ఫాలో అవ్వండి. ఒక 10 నిమిషాలు మీడియం ఫ్లేమ్లో ఉడికించుకుంటే చూడండి ఈ విధంగా తయారవుతుంది. ఇప్పుడు దీంట్లో మనం వాటర్ని యాడ్ చేసుకోవాలి. నేను ఈ కప్పుతో 1.5 కప్పుల బియ్యం తీసుకున్నానండి. 1.5 కప్పుల బియ్యంకి 3 కప్పుల వరకు వాటర్ని యాడ్ చేసుకోండి. నేను నార్మల్ రైస్తోనే ఈ పులావ్ని తయారు చేస్తున్నాను. మీరు బాస్మతి రైస్ కావాలంటే బాస్మతి రైస్తోనైనా ఈ పులావ్ని తయారు చేసుకోవచ్చు. ఇప్పుడు దీంట్లో మరికొంచెం పుదీనా తరుగు, రుచికి తగ్గట్లుగా ఉప్పును వేసుకుని ఒకసారి అంతా కలుపుకుని వాటర్ని మనం బాయిల్ అవ్వనివ్వాలి. చూడండి వాటర్ ఇలా మరగడం స్టార్ట్ అవ్వగానే దీంట్లో కడిగి పెట్టుకున్న 1.5 కప్పుల బియ్యాన్ని యాడ్ చేసుకుని అంతా ఒకసారి కలుపుకుని సాల్ట్ సరిపోయిందో లేదో చెక్ చేసుకొని కుక్కర్ మూత పెట్టి మీడియం ఫ్లేమ్ మీద 3 విజిల్స్ రానివ్వండి. మనం నార్మల్ రైస్తోనే తయారు చేస్తున్నాం కదా, మీడియం ఫ్లేమ్ మీద 3 విజిల్స్ వస్తే పులావ్ పర్ఫెక్ట్గా రెడీ అయిపోయినట్లే. ప్రెషర్ పోయిన తర్వాత మూత తీసి చూద్దామా. చూడండి మన పులావ్ పర్ఫెక్ట్గా వేడివేడిగా ఎంత బాగుందో. దీన్ని మనం ప్లేట్లోకి సర్వ్ చేసుకొని రైతాతో తీసుకుంటే సూపర్ టేస్టీగా ఉంటుంది. మీరు కూడా తప్పకుండా ఈ రుచికరమైన నాటుకోడి పులావ్ని తయారు చేసుకొని ఎలా వచ్చిందో కమెంట్ సెక్షన్లో నాకు తెలియచేయండి. ఇలాంటి మరిన్ని సింపుల్ అండ్ వెరీ టేస్టీ రెసిపీస్ కోసం లహరి వరల్డ్ని సబ్స్క్రైబ్ చేసుకుని వీడియోని లైక్ చేసి మీకు తెలిసిన వాళ్ళకి షేర్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.